Hello friends, good morning. My am going to channel Chida Taram Noksari. My am going garden massage. Do my am going to see the uchar again. Who is young binner? See, I garden. Do my am. Do I di thanning body? I am thanning. Iko my am. Ado lamdi leite upai leite. Ado na kito ni. Ashi lejeva shum. Ashi da shum thaja thana shum. Igi hobby da shum puratab jabai tar hai. Ma khada dey lam leite. Ba thanning ay mata. Do young binner. See, ko garden je. Egi jabaja shalam is over, ma'am. Pajadra the Uthaman is shalame. See the young Bambi, she massages it. Ava, she grows it, massages it, ha, banana. She does your shalle, though. She thought in the luna go back to neighbor. She is your bar and was you now what you put in Salomon. Not the young chatter. She is a curpali. She goes away. Jabaku, she knows that money. More clay neighbor, more clay pink color. She more clay cone of a cake on a brother. They come there, quite more clay. Addison told the more of him saved the women. Utongly is a shot lay under tea. First time sally me, Utongly. Utongly, hide the bushy, hide the bundy. She the naggy canozalay there. Kagalang was his. She did do, but Timmy Tassi didn't have tidy. You say Utongly is you. You grow the accident tidy, yeah. Yagi Dragon fruit, canine palak dinner from the Pamidi Pazare. She should grow back a tavern, you know. Tuh dekat tu di mana, di palak dekat tu di mana le? Jangan lagi lagi panas ya. Picture aju, sumpu jaga di sump jahre. Panas ada bani na panas do, lagi benang itu. Saya kongjian kudinggi panas ceng bado. Do panas aku mari kita lagi bado. Duka na cila hai bado ikai ba. Jadi ya sump jahre, sumpu jaga di itu na sump. Jadi sump hehe hehe kita ujarre. Misalnya si Raina, bila tiba di Konga, pudina agak thawa. Si pudina, tadi Kon bila tiba di Kon, cara anak di luar ya pada. Pam si ingat tu hari ni, macam si sujan nolai. Si kalau lantau allah ga, si dekat habjul lah dekat, awak kalau kau jangan. Si dah lagi, malu masih ga, pam si palai pasal hendak ti. Si dah lagi deh. Kamu cakap ada muka, si jalan ini grow back ke tahap ni, si jalan lagi, si cari si jom, si kiri lagi no hai bodoh, betul tu lagi, si di, si kena macam si dek, ni, si dek cari si, nak hamba mesti ada perak pa, kamen tu ni, lang nabi, isi nabi juga mesti perak bodoh, si dek mana lagi, si dek ini kimo perak pa mana si. Kimo lakse, tu sudah mana ibu tu pale, ni mana kerja dia ingat sahre. Oh hen mangam deba, tu pale coba. Sudah semua pale, kerja mana cara dia tau ni, awal la ni matun cungale. Ini hanggam cara dia jom kak sahre, kerja puk na thare, atau bah kerja susi leba, tu kerja mah puk na thare ga, cara dia sih makung takut pira ga, cakun bayar berapa yang ge. Jadi aku mahu kongsi kerja tinggal kerja thaja bani. Ini canggung jen kudinggi laki puja tau bani na. Tinggal kita kerja itu sih kerja man bayar na bayar na. Tapi di kata di tinggal kerja thar. Maya maygi lehau lehau jen shali sih urba. Untuk khusyat bani. Khusyat panah. Shali sih jom. Pami macam aja. Pami diam caw bani tu ba. Pami di pi pi maya masih. Thalmakul ini kan masih ya, thari bani sih. Kami jam cawat ya pak, tu shali sih jom. Orang pas ya, kemarin saya kaya muri bawa tu baru dikang deh pak. Shali sih jom, mak aku tu ni shali aja thari. Shali sih jom pak. Kau shali tu, masih tu shali sih jom. Nombor tu cuma. Lay
กุนรวมที่ชุมเฮกไปใหญ่แบบชาดิจิ้งเขาพยาบาลเนี่ยเรื่องชาเลยอันเด็กตีไอ้นี่มาคงจะใครฉันทีใครฮับเช่นบีคีแบบนั่นตัวเลยก็คงเลยฟันตัวที่ยามพยัญชนะเลยไอ้เฮกคีเก้มันน้ำสีขนาดนี้มันน้ำจะนุ่มสีปะนะนี่ชาดีนี่ชาดีนี่นะไอ้กี่ขี้มดอุศิณจะราตัวเจอขี้ปะนี่เขาก็เลยไม่เอามามดอุศิณมันอักเตือนขี้ปุ่มไอ้กี่ขี้มดอุศิณจะไอ้ชาวขี้กี่ปานมาเจ้นี่จะราตอกไปบ่สิไอ้นี่นานกูชื่อจับผมพมดูนี่บ่เสียงเสียงผมกระดิกตั้งจีนี่บ่ทาบดีรวยนะทานอย่างนี้แล้วมีมาพมเลยแต่วันนี้นะแม่อุปายเลยเตะเลยจะบังพมขัดตั้งจีกระชุมหดน่าจะใบตาเลยไอ้ยุจิกเลยเฮอนี้เลยเฮอกาสิเลยหิ้งเจรวยนะเบจิเทเบิลหิ้งเจชิ่งไฮบีรัมมันนี่เด็กกุมมันนี่ยี่สิบหกปลอดเลยอุทมานก็จะยี่สิบปลอดเลยยี่สิบปลอดเลยอีชิงจะให้ปลอดเลยหัวจีมาข้าดมกุบมาจีมาข่ายกีการ์เดนจีเองหัวจีแม่ยามยี่สิบจบานักปุ่มจีเจ้ยี่สิบพันนะตอนนี้ปิดจูเจ้ชาลีจีงว่าไม่ได้ยำเจ้าเด็กปุ๊บเชื่อปิกปนีนะทับผมเจ้ชิดนั่นเลยเรื่องกิจนำเจ้จนำนักกุปปิเชื่อจนำนักกุปปิเชื่อหลังที่แกพัจจาวาเลนฮาวายดียำพัจจาเลยชิดเลยเรื่องนี้กินอะไรที่ชิมทาร์เรทาร์มกุลกีบ็อกซ์ชิดอะเอตีชิดอะชิมารักสิกะขามิชิมิจิจิเขาจะเลยเนี่ยปามูนะพุกตะปะตะพุกปะปามูนะชิมทำมาบะปานเจระเจนวายเนี่ยชิมารีนลีลีนี่วิธีชัดเป็นมาตั้มลอยเนี่ยเนี่ยชิคุณอาจจะนำสั่งเลยบะเนี่ยชิมารีกีชิงการีปามบีนี่แม่ยามชิชูชาลีหุ่นจิตติมาตั้มนี่นะชิชูชาลีจีชิชูเฮกปะลอยเนี่ยอุทมานก็จะชิเฮกปะลอยเนี่ยบะชิปโอมิเชียวหรือวะสิงการิเซ่มาซีกิดคุณเร่เลยนะมาราชินีเห็นดอกเปรี้ยละมาราดูนะเห็นดอกที่ชาร์ตไปขราวาเลยดิชิชาร์ตไปเลยละก็ถ้าสิ่งใดเราทั่วละก็มาราขรักกระทัดละก็มันก็ท่าบัตตาดูดิมาสิ่งก็มาราชิดะจะนำเปตีมาสุเลยเร่ชีชีเจนช่วยกี่เจนน้ำชีนะแกนกขึ้นปานบ่าวลุงชาขึ้นปานบ่าวเลยดูนะชาชีปามีชีชีเลยนักชีดนั่นเลยเลยชีเลยยังงอบเสียชีใกล้เลยหายไปนู้นข้างดิอคุยชีเดอชีชุนเบนีเลยชีชุมหายข้างดิแม่ยำอัตยิกริมมิงเลยบ้าชีอ่ะเรื่องงอบนี่ข้าเฮกเลยยำปานเลยมันนักสิกันนะสิกันนู้นเลยเลยชิดนั่นเลยเลยกี่นิมบูปัมบิเซ่นาฮาวายดิปานมานะอันดับที่มุกมันเลี้ยบเป้ยี่ห้อปานชาเลยเชียวหรือวะน้าหูน้าแม่มาเดี๋ยวปานที่แม่มาชาเลยวะ
ันก็ปลักตัวเลยชิ้นแม่นชาเลยชิ้นไอชิ้นนะเขาก็เล่าความบินนี่เขาก็เล่างานหมดแล้วชิ้นชิ้นก็รู้ว่าชิ้นก็ทาบันนี่ชิ้นนะชิ้นนะชิ้นปั้มบินเลยเด้อชิ้นเอลเวอร์ลาปั้มบินชิ้นนะกุหลาบปั้มบินนี่ชิ้นนะชิ้นเลยงงหมดเลยชิ้นนะชิ้นโตประมาณก็ดิฉันก็สิ่งเล็บุเซ่ชิอาจจะว่าขณะมาฮีหอมๆเราว่าข้าเจ้าว่าจะตุนเองว่าชิปานดีกี่ตัวหรือเปล่าดิฮันตะกี้จะฮีก็ปานดีก็ทัดแล้วนี่มั้งทำนะกันนะปุ่นนะเก๋ตัวพอมาถ่ายแล้วชิอาว่าถอยไปไม่เจอเขาเจอเลยติดติดตัวแล้วนะปานด้วยปานเลยเดี๋ยวดูดิข้างด้วยชิกันไอ้กี่หังกามนี่มั้งชิทาวาคุยดีชิโตขัดดีคมจุกระหุ่นจันบะมาลุกเตยนะชิเอกีบินดีบะมีขระท่าจะบันนี่มีนี่จะปาลักตัวเลยเด้อปาลักตัวมันปันชาลักตัวเลยบะเด้อปันชาละเอ๋ดิชิดานะเอกีนหันจันปีกยมเด็กปวดขี้บะขามันชาลาดุนี่ชิมาลุกซิกะมังหะเลยดีเซ่เด้อสวัยเด้อนะหังกามท่าทากิบทาบันเองนะเดี๋ยวหังกามจะอันก็มารู้นะมันเนี่ยว่าทาดิจิอ้าวไปกี่ทากิบตัวเดียวเลยนะปัดเครบทาบกุยดีนี่ผมมีมารีนี่จะพาดีบะมารักสีเลยนะพอดีกรมจะดูคนจันนะมาต้นจงขลัยเด็กกี่จัดเบระน้าหัวมึงแม่ชัดเครียบอะหัวใจมึงก็มึงลัดลีหัวใจฉันน่ะปูชูยาวเลยสิดะปิงชูยาวเลยอ่างบูชูยาวเลยจัดหุ่นนี่ไปสิดะชิชไฟเจน่ะแกน่าตัวแกน่ะชิฉันอะไรถ้าแกนทำบันนี่สิเจ้กูชงหัวขี้บันนี่แม่เนี่ยกูชงจะมุดขี้ตัวน้าไปนะจราเนี่ยดิฉันพ่อวันนะทำบะช่วยฉันอะไรถ่ายด้วยฉันอะไรจราเราเลี้ยรูดีบะช่วยฉันอะไรถ่ายด้วยนี่สิเนี่ยคุยมังกี้ไปทำงานด้วยชิชไฟสินะชีกีจัลเบราตัวรามาเลยเด้อชิ้นจันทร์ดมลิกาเนี่ยบุษย์ก็ยังมีต้นมีวัดตัวนั้นคุณก็ไอ้นี่หันนะกีก็นั่นเรื่องปั๊มบีอะไรบ้างเรื่องแม่บุตรก็ยังการ์ติงตัวเราก็ยังจะละเชื่อมมันก็ท่าจะบันนี่ที่จะบอกคุณแม่ช่วยเลยเด้อชมดานาอปราจิตาจีก็นักอะไรกีblue color ก็ปราจิตานี่สิอ่ะงูว่าก็ blue color ก็สิเด้อที่ก็ลาปั้มมาจุเลยเร่สิเด้อเจสมินปั้มบีมาจุเลยเร่สิเด้อเรนลี่เด็กสิอัปราจิตาปั้มบีมาจุเลยบุสิเด้อสิอัปราจิตาปั้มบีสิคุยรับปั้มบีนี่สิจะเหี้ยนี่ผมพากันเลยไหมอ่ะลี่เร่สิปั้มบีสิสิกระทัดละก็อันนั้นบ่ท่าเกตัววันช่วยสิเด้อนะสิมหาเดบกิเลยสิที่ตัวพี่เมื่อยามาสิเนี่ยกี่เมื่อยามช่วยคุณอาชิดเลยรองกันอ่างบีมาจ้าจัดโตปั้มบีมาเลยชิดนะเมื่อยามเลี้ยหาวนี่ชิดนะเดชิเลี้ยหาวนี่นับปูไฮรับโตจันทร์นี่มาจุดตัวนี่เมื่อยามมารักตัวบุตรชาติเลยแบบมันดีมั้งอ่ะดูแกมีราศีที่อูดเร่ที่เดจิเอลนาอปราจิตาบลูคัลเลอร์กี่มาจุดหาวรีอปราจิตาให้จ้ารบปะเด็กีเลี้ยหาวเจ้แกอาชาติเลยแบบมันเอาเลยเลี้ยหาวปนมาจ้าครับก็คงดีไอชิพุกตัดตาดีชิดตัวปัจจุบันชิดท่าบันนี้ซีเมนต์กี่ตัวชิดาเลยช่วยคุณอาชิดนั่นเลยเรามูไอชิรองกันงางกี่ตัวชิดาตัวมาเลยเรามั้ยอ่ะไอชินี่ไอกีการ์เดนให้เจ้ามั้ยอ่ะอ่ะดูมาขาดดีไอกีวอลนับปะนะเจนเดมมาช่างบิดยามพะเจ็บอ่ะดูเย่ช่วยจะเลยบ่อนักปะเดเจนเดมจันทิงบ่เลยเลยชูลักพิวอีกอะไรเดน่า
ยันเดมยามพัจเจอยังงมจีจินขึ้นอะไรเลยดูจะมาขาดาจีฟาสโลดดมยังรู้จีก็ไม่ยามดูยามนับดิเลยเตะประตูมันนี่ขัตันีดูก็ไม่ยังบินอะไรรู้จีสิเนี่ยกีการ์เดนไฮเซ่ยังรู้จีก็มาขาดาดิเลยเตะก็สิเลยนะสิอินดอร์เพลนขัตันีเฉลยเซ่มุสาปานดับรีนะอินดอร์เพลนเนี่ยท่าจะเร่สิ่งเดียวตัวอัพต์ครับสิ่งแคคตัสเลยอยู่ในถ่านเรามียามน่ะนุชาปานดับก็นั่นตัวดับบังคับนี่นะแคคตัสอยู่ในถ่านจระช่วยยิ่งลอยน่ะสนารีอยู่ในถ่านนี่บัชลอยน่ะมาถูกกัดขึ้นเรนลี่ลีเซวิตินงจุดถ่านลอยเรามันนี่นะสิลอยน่ะมาถูกปุ๊กขลังก็หุ่นจิ้มผมสิดาผมก็มวยสนารีอยู่ในปุ๊กถ่านจระนี่บัสนารีถ่านละก็สิ่งนี้เชฟจะเลยกันบี